안녕하세요. 토깽이TV예요. 오늘은 제가 한번 시간아천천히를 한번 불러볼 건데, 그럼 지금부터 시작해볼게요. 노래방이에요. 죄송해요. 너와 손을 잡고 걸어갈 때면 나는 항상 노래 부르지. 랄라라. 이상하게도 너와 있을 때면 시간이 도망가 버리네. 시간아 잠시 동안만 멈춰줄래? 너는 너무 빨리 가는 것 같아. 조금만, 아주 조금만 천천히 가주겠니? 뭐 여러분, 물소리 들리세요? 물소리 들리겠죠? 나 이어폰 끼고 있는데? 물소리 들리겠지? 다리 이런 거 있었으면. 어떻게 이럴 수 있니? 하루가 그만 지나가. 너와 항상 있다간 할머니 되겠네. 이 기분이 영원히 갈까? 가나 잠시 동안만 멈춰줄래? 너는 너무 빨리 가는 것 같아. 조금만, 아주 조금만 천천히 가주겠니? 시간아 잠시 동안만 멈춰줄래? 봤자 너 어쩌어. 너는 너무 빨리 가는 것 같아. 조금만, 아주 조금만 천천히 가주겠니?